హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. లాస్ట్ వ్లాగ్లో నేను ఆల్రెడీ చెప్పాను కదా, అంగరైతే వెళ్తున్నాం మా అత్తగారింటికి. సో అక్కడైతే ఉన్నా అనమాట. మార్నింగ్ వచ్చేసి మేము మండపేట వెళ్ళి పని ఉంది, మాకు చాలా చాలా పనులు ఉన్నాయి. సో అక్కడ పనులు చూసుకుని అప్పుడు ఇంటికి వెళ్ళాలి. అందుకని మార్నింగే రెడీ అవుతున్నాను నేను. అండ్ ఆఫ్టర్నూన్ లంచ్ కూడా మండపేటలో చేసాం, కృష్ణ కళ్యాణిలో. మార్నింగ్ టిఫిన్ వచ్చేసి మా అత్తగారి దగ్గర తిన్నాం అనమాట. ఇప్పుడు ప్రస్తుతానికి అయితే మంచిగా జడ వేసుకుని రెడీ అయిపోయి, ఎందుకంటే మార్నింగ్ నుంచి ఈవినింగ్ వరకు అలా ఉండాలి కదా జుట్టు, అందుకని కొంచెం హెవీగానే తిప్పుకుని అల్లుకుని వేసుకుంటున్నాను అనమాట. ప్రస్తుతానికి అయితే ఇలా వేస్తున్నాను. ఈవినింగ్ వరకు మ్యాక్సిమం అలాగే ఉంటుంది. ముందు మార్నింగ్ నుంచి ఈవినింగ్ వరకు మన హెయిర్ అనేది సెట్ అయ్యి ఉండాలి కదా, ఎక్కువ పిచ్చి పిచ్చిగా అవ్వకుండా ఉండాలి. సో అందుకని కొంచెం క్లిప్స్ అయ్యి బాగా పెట్టుకుని కొంచెం తిప్పుకుని పెట్టుకుంటున్నాను అనమాట, చేరకుండా. సో అది ఇప్పుడైతే ప్రస్తుతానికి టిఫిన్ చేసేసి మండపేట వెళ్ళాలి. అక్కడి నుంచి మా పనులన్నీ చూసుకున్న తర్వాత కొమర్బాలో వస్తాం అనమాట. ఇది ప్లాన్ ఈరోజు. ఆల్రెడీ లాస్ట్ వ్లాగ్లో నేను చెప్పాను, పిల్లలు వచ్చేసి డాడీని తీసుకుని వెళ్ళారు వాళ్ళ ఇంటికి అని చెప్పేసి. అమ్మమ్మ వాళ్ళ ఇంట్లో ఉన్నారు ఇప్పుడు పిల్లలిద్దరు, ప్రీతి ఇద్దరు, నేను మా హస్బెండ్ ఇద్దరు కలిపి వచ్చామన్నమాట. ఇక్కడ మండపేటలో కొంచెం చిన్న ఫంక్షన్ ఉంటే అది అటెండ్ అయ్యి, ఆ తర్వాత ఇలా నైట్ 11 ఆ టైంకి ఇంకా అంగర్ వచ్చాము. అంగర్లో స్టే చేసి మార్నింగే టిఫిన్ అది తిని మండపేట అయితే వెళ్ళాము అనమాట. ఇక్కడ వచ్చేసి కొద్దిగా మేకప్ చేసుకున్నాను. హైలైనర్ ఈ మధ్య బాగా నేర్చుకుంటున్నాను అనమాట వేసుకోవడం. అండ్ దాంతోపాటు ఒక లిప్స్టిక్ కూడా తీసుకొచ్చాను అనమాట. ఇక్కడ పిల్లలు అది ఎవరు ఉండరు కదా, సో అందుకని లిప్స్టిక్, ఐలైనర్ అవన్నీ నాకు బేసిక్గా కావాల్సినవి ఏం కావాలో అవి తెచ్చుకున్నాను అనమాట. ఒక డ్రెస్, పెయిర్ ఆఫ్ డ్రెస్, చెవులీలు. నైట్ వచ్చేటప్పుడు శారీ కట్టుకొచ్చాను కదా, పెద్ద పెద్ద చెవులీలు అవన్నీ క్యారీ చేయడం మార్నింగ్ ఇబ్బంది. సో అందుకని ఒక డ్రెస్సు, ఇంకా అవన్నీ నాకు ఏదైతే కావాలో అవన్నీ నాకు మా హస్బెండ్కి కలిపి తీసుకొచ్చాను అనమాట. ఇక్కడైతే మండపేట వెళ్తున్నాము. మ్యాక్సిమం వర్క్ అవుతుంది, వర్క్ అయినంతసేపు అలా కూర్చుని ఉన్నామన్నమాట. In a city, still so far from home. I've searched for you all night long. Cast out like a shadow, racing towards the light. ఇది నెక్స్ట్ డే ప్రీతికి వాళ్ళ తమ్ముడు ఇచ్చింది కదా, ఇది హెయిర్ డ్రైయర్. సో నేనైతే ట్రై చేస్తున్నా. ముందు ప్రీతికి అయితే పెట్టలేదు, ఒక 2 days తర్వాత పెట్టినట్టున్నాను. ఇప్పుడైతే నేను ట్రై చేస్తున్నాను అసలు ఎలా వర్క్ అవుతుంది ఏంటనేది. పర్వాలేదు, బాగుంది. నాది మామూలు థిన్ హెయిరే కదా, పెద్దగా ఎక్కువ ఇబ్బంది ఏం పెట్టదు. మ్యాక్సిమం ఆరిపోయిందనమాట. మామూలుగానే నాకు త్వరగా డ్రై అయిపోతుంది, దీంతో ఇంకా త్వరగా అయిపోయిందనమాట. అండ్ ప్రీతికి వచ్చేసి చాలా బాగా యూజ్ అవుతుంది ఇది. తనది కొంచెం థిక్గా ఉంటుంది హెయిర్, ఎక్కువ ఖాళీగా ఉండదు. నాది బాగా ఖాళీగా ఉంటుంది, తక్కువ ఉంటుంది హెయిర్ ఒత్తు. ప్రీతికి అయితే కొంచెం ఒత్తుగా ఉంటుంది కాబట్టి ఇటువంటి బాగా అవసరం అవుతాయి. నేను వాడింది అయితే ఇది ఒక్కసారే వాడాను, మళ్ళీ వాడలేదు దీన్ని. అసలు ఎలా ట్రై చేయాలి ఏంటి అనేది ఒకసారి ట్రై చేస్తే బాగుంటుంది కదా. దీనికి 3 అటాచ్మెంట్స్ ఇచ్చాడనమాట. ఆ 3 ఒకసారి ట్రై చేద్దామని ట్రై చేశాను. 3 కూడా బాగానే పనిచేశాయి. దువ్వుకునేది అయితే చాలా బాగా పనిచేస్తుంది, ఎందుకంటే మనకి లోపలికి వెళ్తుంది కదా కొంచెం గాలి. అండ్ చిక్కులు కూడా బాగా త్వరగా వస్తాయి, దూరంగా ఉంటుంది కాబట్టి చిక్కులు కూడా బాగా త్వరగా వస్తుంది అనమాట. నేనైతే ఫస్ట్ టైం యూజ్ చేయడం కాబట్టి కొంచెం కంగారు పడ్డాను, కానీ పర్వాలేదు, ఈజీయే యూజ్ చేయడం అనేది.
a shadow racing towards the light. I pray to see you one more time. Through the dark, stand by, watch me fall apart. ఇప్పుడు నేను ఎందుకు రెడీ అవుతున్నానంటే అమ్మ నేను కలిసి గోల్డ్ షాపింగ్కి వెళ్దాము అనుకున్నాం అనమాట. అది కొంచెం ఫట్ అయ్యింది, హిట్ అయ్యిందో ఏదో మొత్తానికి అయ్యింది. ఒక దానికోసమని వెళ్ళి ఇంకొకటి తగిలించుకొచ్చామన్నమాట. గోల్డ్ అయితే కొనలేదు అప్పుడు. సో గోల్డ్ షాపింగ్ అయితే వెళ్తున్నాము. దానికోసమని రెడీ అయ్యి అమ్మ వాళ్ళ ఇంటికి వెళ్ళాను. ఆ తర్వాత నేను, అమ్మ అండ్ అక్క ముగ్గురు కలిపి మనం రాజమండ్రి షాపింగ్కి అది వెళ్ళి అండ్ దాని తర్వాత కోటగుమ్మం దగ్గర దాకా నడుచుకుంటూ వెళ్ళిపోయాం అనమాట, కోటిపల్లి బస్ స్టాండ్ నుంచి. సో చాలా చాలా జరిగాయి. అవన్నీ ఏం వీడియో తీయలేదు కానీ ఓకే మామూలుగా చెప్తున్నా. ఒకసారి మళ్ళీ కనుక వెళ్తే కనుక చెప్తాను మీకు. అండ్ చాలా ఫన్గా అయ్యిందనమాట. ఈరోజు నేను కలిపి గోల్డ్ షాపింగ్కి అయితే వెళ్తున్నాం అనమాట. రాజమండ్రి వెళ్తున్నాము అమ్మ, నేను అండ్ అక్క అనుకుంటా. ఇంకా పూర్తిగా తెలియదు అక్క వస్తుందో లేదో. ప్రస్తుతానికి అయితే మేమైతే వెళ్తున్నాం. సో ఇప్పుడైతే జర్నీ స్టార్ట్ అవబోతుంది. రెడీ అయిపోయా. టైం వచ్చేసి 10 అయిపోయింది. గబగబా వెళితే అక్కడి నుంచి త్వరగా వెళ్ళొచ్చు. అండ్ నెక్స్ట్ నేనైతే ఏం కొనట్లే, అమ్మ చెవులకి ఏ కొనుక్కుంటా అండి. దానికోసమని రాజమండ్రి వెళ్తున్నాం అనమాట. ఫస్ట్ టైం అమ్మ నేను కలిపి గోల్డ్ షాపింగ్కి వెళ్ళడం. లెట్స్ గో, వెళ్ళిపోదాం త్వరగా. రెడీ అయిపోయాను. కొంచెం బ్లో డ్రై చేసేసుకున్నాను అనమాట. ట్రై చేయాలి కదా ప్రీతి తల్లో పెట్టే ముందు. సో అది లెట్స్ గో. దారిలో వెళ్తూ మాకు అవసరం లేనివి, అనవసరంగా కావాల్సినవి, అవసరమయ్యేవి సో చాలా చాలా కొన్నాము. సో అది ఈరోజు వీడియో ఎలా అనిపించిందో చెప్పండి, కింద కామెంట్ చేయండి. అండ్ నా ఛానల్ కనుక మీరు మొదటిసారి వస్తే సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ క్లిక్ చేయండి. ఆ తర్వాత ఇన్స్టాగ్రామ్లో ఫాలో అవ్వకపోతే ఫాలో అవ్వండి. అండ్ డూ చెక్ ఇట్ అవుట్. అన్ని వీడియోస్ దాంట్లో అప్లోడ్ చేస్తూ ఉంటా. ఎవ్రీ టైం స్టోరీస్ పెడతా వీడియో పెట్టినప్పుడల్లా. అండ్ మీకు నోటిఫికేషన్స్ రావాలనుకుంటే సబ్స్క్రైబ్ చేసిన తర్వాత బెల్ కంపల్సరీ కొట్టండి. ఓకేనా? బై గైస్.